మనకి చిన్న పిల్లలకి స్నోరింగ్ గురక అనేది రావచ్చు. వాళ్ళలో కారణం వేరేలాగా ఉండొచ్చు. అడల్ట్స్‌లో పెద్దవాళ్ళలో స్లీప్ యాప్నియా, అబ్స్ట్రక్టివ్ ఈవెంట్స్‌కి కారణం వేరేలాగా ఉండొచ్చు. చిన్న పిల్లల గురించి ఫస్ట్ మాట్లాడుకుంటే వాళ్ళకి కామన్‌గా టాన్సిలైటిస్, థ్రోట్ ఇన్ఫెక్షన్స్ అనేది వస్తుంటాయి. ఇంకా చిన్న పిల్లలు 5 ఇయర్స్ ఆ ఏజ్ గ్రూప్‌లో ఇంకా అడినాయిడ్స్ అనేది కూడా రావచ్చు. అడినాయిడ్స్ అనేది ఒక థ్రోట్లో ఉన్న స్ట్రక్చర్. ఆ సైజ్ యూజువల్గా తగ్గిపోతూ రావాలి. కొంతమంది పిల్లలకి అది తగ్గదు. సో అది గొంతులో అబ్స్ట్రక్షన్ క్రియేట్ చేస్తాయి. అదన్నా టాన్సిల్స్ వల్లన్నా ముక్కు కొంచెం వంకర ఉండడంతోటి చిన్న పిల్లల్లో మనకి కామన్‌గా గురక అనేది రావచ్చు.